গরু কিন্তু বেচতায় না কিতা? হ্যাঁ। গরু দুইটা। তে বেমার উমার নি তা গরুর? না রে বো, লইয়া আনিয়া। লইয়া আনছো নি? ও। বেচতায় না কিতা? ও, বেচতাম। তা দাঁত ঠিক আছে নি? ও, দাঁত ঠিক আছে। ইস, ইতার উপরে খালি দাঁতও নাই একটা তাও। বারিশার দিন, এখন তো যে অবস্থা, সারা তো জাগা জমিন মানষে চই লইছইন। গরু আছলা 10-12টা, দুইটা বেচিলাই, আর নাই তো গরু রাখার জাগা নাই। হুরুতা মুরুতা বাড়িত নাই, ইতা তো বিদেশ। আর গরু বড় দুটা বেচিলিম। লিটন নি? ওই। কিতা কররায়, আছো ভালা না? ওই আছি। কি অইছে, আমার গরু দুইটা বেচতাম আছলো। দেখলায় নি আমার গরু? গরু ইগুন তো দেখছি না, ওই একদিন দেখলাম মানে তোমার হুরুতা ওকে রাখে। ও, না দুইটা বেচিলাই যাও, তাইলে ভাই মানষে রুয়া উয়া লাগাই দিছে না, রাখার বড় দিগদারি। কত বেচতায়? গোটা 20,000 পাইলে বেচিলাই। 20,000 নি? ও, 20,000 পাইলে বেচিলাই। এর উপরে যদি পাই, ইগুন আমার। এই ঠিক আছে, তুমি যদি আমার কাছে কারবারি আছইন, আমি লাগাইয়া তোমার তো 20,000 পাইলে অইছে। ও, আমার 20,000 পাইলে অইছে। তে তো উপরে বেচাইলে তো আমিও পাইমু। আচ্ছা, ঠিক আছে। তে আর অইবো, আমি পাইকারি লইয়া আইমু, না পাইকারি, খালি আমি যদি আনতাম পারি তো আনলাম, আর কুনু পাইকারি আইলে খালি খবরটা দিও। আচ্ছা, ঠিক আছে। তে দিও অইছে, আগামী কাইল মানুষ একটু আইবার কথা আছে, 10টায় 1টায়। তে তো আমি 9টায় আইয়া বই রইমু। তে তো ঠিক আছে, আইও। তে ঠিক আছে, আমিও ভাই যাইতাম এক জাগাত। আচ্ছা, ঠিক আছে। হ্যালো, এই বাড়ির মালিক বাড়িত নি? ও চাচা। আওয়া, আওয়া, বাড়িত আছি, বাড়িত। কানো কইলা রে বা, তুমি গরু বেলে বেচিতা? ও, গরু দুইটা বেচতাম। গরু আমি দুইটা লইতাম আছলো, ফালিবার লাগি। ফালিবার লাগি লইতায়? ওই, আমার গরু নাই, এখন বাড়িত ওলা হুরুতা মুরুতা খোঁজা গরু দুইটা বাচ্চা লইয়া দিতাম। আচ্ছা, তে তো আইছো যখন, তো দেখিলাইবায়, দেখিয়া তোমার দাম দর করিয়া যদি পুষায় তে নিবায় গিয়া। ইয়া, গরুগুন দেখিলাই, ইয়া। আচ্ছা, ঠিক আছে, চলো। আও। ও চাও। গরু ইটা খুব ভালা, খুব মায়াদারি গরু। ই গরু তো দেখিয়ার ভালা। খুব ভালা গরু। হো, হো নু আরেকগু। ও চাও। ই দাঁত দেখিলাইছে। দেখতে পারটা অসুবিধা নাই। চাও, দেখো, দেখো। চাও, ওই। ইটা খুব মায়াদারি গরু ইটা। দাঁত আবো কুন্তা অইছে না। ইটা দিবরা বাকরি দিয়া বুঝাই। দাঁত কুন্তা অইছে না। দাঁত ইটা পুরা না, ভালা। ইগুর তো বাচ্চা গরুর দাঁত রইবো। পুরা ফ্রেশ দাঁত। ও, হগো দেখিলাম। ইগুর ইনো নু খাল চামড়া ফালাইল না কিতা ইগুর আর। কুনবায় মনে কয় বেরর কুফি উফি লাগিয়া তুরা ফারিছে অত অইছে। চাও, দেখি চাই তোমার দাঁত। ইগুর দাঁত, দাঁত তো তুরা বাড়ি আছে মনে হয়। খুব সুন্দর দাঁত। দাঁত তুরা হুরু হবু। না, দাঁত ইটা খুব সুন্দর। গরু দেখরায় নি, দুটা লাল, কিরূপ লাল গরু। তো ঠিক ইগুর ইনো যে বড় গাইল্লা রে বো, ই গাইল্লা তো এখন নিয়া বেচতে পয়সা পাইতাম না তো, আর আমি তো হুরুতায় নিয়ালে রাখতাম না। এত যদি করো, আল যদি সব, তাহলে 8টার আগে এক কেয়ার হয়ে ছাড়তে পারবা। ও, কিন্তু ওর দরদাম কত? দরদাম 20,000। ও, অত বড় বড় গরু, ওগুর তোর দাম 20,000 কইরায়। আরে বা, যাইন আইছইন লইতা, তাইন এক দাম কউক। এগুর দাঁত তো দুইটা হাজিল আছে। আমি 23 দিমু, 23। তো দাম বেশ অই যায় ভাই। কিতা বেশ? ইগু ফেট ফেটা গাভিন। একলগে দুইটা বাচ্চা দিতে পারে। যে বাপ ধরছে। আমার ইটা জানেন না, আমি একটা বাট লাগাইছে, 20-র উপরে তো আমার জানেন না, দুটায় মিলাইয়া দেখিয়া। 15 আর 5, 20 আমার। দেখো, পুরা আইডিয়া নাই, ও। ও, এদিন ও বাড়িতে গরু এগুলো জানি লোকে একটা দাঁত নাই, তেমন দিল 30, আর তুমি কিতা কও? দেখো বা, তুমি 30 আমি দিমু, অইলে আমারে কইও। খুব গরু যেন খুব মায়া। আমি আর যাই আর কি। আবার আমি আর এর উপরে দি পারতাম না, আমার ও 15 আর 5, আমার ও তোমার সামনে বর্তমানে বেটা 30,000 দাম কই, 30,000 দাম কই আর। তে আরো দেখো আরে, নাইলে তো তারে দিতা, ইটা আমার দ্বারা সম্ভব না অইতো না। ইটা গরু, ইটা হুরু। তুমি পারতায় না? না, আমি পারতাম না। তে আর বাদ দেও, তে আর দেখি আমি। ওই রে বা চাচা, ও জোড়া বেচতাম। চাচা, কোন দিন গরু বেচতা যেন কইলা? ও দুটা বেচতাম রে বা চাচা, ও দুটা। ও। গরুগুন বালা আছইন নি বা? দেখো যাই, তুমি তো বেজান কারবার করছো, গরুগুন বালা আছইন নি? ওই আচ্ছা, বালা। কিতা বা চাচা? কিতা রে বা? খবর দিলা, এখানো গরু বুলে বেচিতা? ওই, ও তো দুটা বেচতাম রে বা, ও এগু আর ও এগু। ও দুটা বেচতাম। কি ফেলুয়া কারবারি রে, কি যে খবর দিল। গরু তো মনে হয় আইজ দুয়া অইতো না। অগুন বেচতায় নি? ওই রে বা, ও দুটা বেচতাম। তে দরদাম কত? কিছু দরদাম করাইছো নি আরো বা কিছু করছো নি দরদাম উরদাম? ও কিছু দরদাম অইছে, মোটামুটি একটা দরদাম অইছে আর কি। আগে একজন আইছলা, আমরার গ্রামরউ এইন, তাইন নিজে ফালিবার লাগি লইতা আছলো। গরু বালা রে বা, ইটা পুরা সেট আছে দেখা যায়। ইটা বেতালা। তুমি ইগুন যদি আলছো না নি, 8টার আগে আশা করি আর এক কিয়া সই দিবা। ওগু গাভিন তো বুঝা যায় না কিতা? ও, এগু গাভিন। এগু গাভিন। কিতা অইলো? আমারে কইলা গরুর বেচতায় আর ইতা সব বুঝাই তারা আইলা। না তো কুনবায় কুনবায় খবর পাইছইন, গতিকে তারা আইছইন রে বা এখন। বেচতাম তো গরুগুন, না বেচলে তো আমার অর না। আমার দাম থাকি তারা কিতা উপরে উঠছইন নি? নাই, তারা দাম দর আবো কুনতা কইছইন না, ইয়া ওটা দাঁতও তো তা চাইতরা বা গরু ওটা দেখতরা। গরু তো ওটাও দেখতরা। কত, কত করাইছো দাম? দাম তো রে বা, আমরা তো করাইছো না নি দর দাম? ওই। তান মনে মনে তো 30 35 বেচতা। করাইছিলাম। আরো বেটায় 30,000 পর্যন্ত কইছে। ইগুর মায় আলো বাচ্চা দিছে, বাচ্চা ভাই আগলিয়া গেছে আল 6000, ইটা অত ডাট গরু। এই চিন্তা তুমি করিও না। ওই, ই বেটা বাইরদার, ওই বেটায়। ইটা আমরা চউখর সামনে দেখা। ও দেখো তুমি পাররায় নি। আমি 32,000 দিমু। আমি 35,000 দিমু। না, বেশি কম কইলিরায়। আরে তোরা দিলে দেও, নাই আমি নিয়ার গি। 40 দিতাম বা আমি কইয়ার। না, আমি 50 দিমু। আমি আর না রে বা। আমি আর আমার অইতো দিলাও না। তারে। এ নুরে তো কারবারি, ই সোনাপুর পাইছইন না। চাচা, তুমি পাইছো রে বা, নেও গিয়া। আমার লাখান গরু ই সোনাপুর নাই গাঁও। কারবারি নি? ও। দেখি আর বেটি দুগু তিনগু বিয়া করিয়া বুলে কিলাইন মনে হয়। লও তুমি। নেও গি রে বা চাচা, নেও গিয়া। কিতা অইলো? পাইকারি তো গরু লইয়া গেল গি? আমার যেগুন যেন, আমার 30 দিলাও, তোমার 20 তুমি তোমার রাখিলাও। তোমারে 30,000 কিতা লাগি দিলাইতাম রে বা, গরু তো আমার নানি। তুমি আমারে বাড়িত থাকি খবর দিয়া আনাইলা, কইলাম কত বেচতা, তুমি কইলা 20 পাইলে দিলিমু, তে আমি কইলাম উপরে যেগুন পাইমু আমার নানি, ইখান তুমি কইছো নানি? ঠিক আছে, কইলাম, এখন দেখো, তুমি টেকা 5,000 নেও গিয়া আর ইতা মাত কিগে মানবো? ইতা মাতো আমি নাই। ইতার লাগি মানতায় না, গরু কার? গরু তোমার অইলে কিতা অইলো? তুমি 20,000 টেকা তো সময় আমি লইয়া নিতাম, আমি কিন্তু 20,000, তে 20,000 নিলায় না তুমি, আমার ইনো থইয়া গেলায় গিয়া। ও, অনো থইয়া আমি কইলাম কারবার করি, আমার এনে মূলেও লাগাইলায় অলান। ইখান না, এখন 20,000 যে কইছিলাম ঠিক আছে, ই সময় তুমি লগে লগে আমারে 20,000 দিয়া গরু লইয়া যাইতায় গিয়া, তুমি তো ও তো একদিনর ভিতরে বেচলাম তো। ধুর বেটা। কিতা বেড়া ছাড়া, আমার পয়সা দিলাও না, ইতা কুনু মাঝে কাম অইতো না। কিতা তোর পয়সা দিলাইতাম? এখন না নি সুট আটাইয়া। কিতা তোর পয়সা দিলাইতাম? আমার পয়সা উবাত দেওয়া লাগবো। কইছি তোরে ও, সমান মারিত পয়সা ফালাইয়া দেওয়া লাগবো। কইছি তোরে টেকা 5,000। ইতা 5,000 আমি মানতাম না। ইতা ডাবল পয়সা বাবা ইয়া আছি। দলালি কদিন তে শিখছো? ইতা হুশর আগে থাকি তোমার। ইতা কিতা? ইতা তোমার বাপ দাদার সময় থাকি। আমার পয়সা দিতাইন না, না। খাইলিমু দলালি জানো। কিতা? একবারে হইর করিলিমু দলালি। বুঝা যায় একবারে ফির মুখা মানুষ। দলালি কিতা অইছে রে বা? আমার পয়সা উবাত দেওয়া লাগবো। না, না। কিতা অইছে? মাত বাদ দাও পয়লা, কিতা অইছে? ইতা মাত মানতাম না রে। আমি ও কুটুমবাড়া যাওয়াত লাগছি, ও অন্তরে শুনিয়া আখতাও। তুমি যেন দুজনে আমার গরু। মাত দরবার খেলা দেখা, ইটা কিতা অইছে? গরু অইলে আমার। তান গরু অইলে কিতা রে বউ? তাইন 20,000 টেকা বেচিলিছো। তুমি মাতিও না, আচ্ছা, একজনে একজনে কও বাদে, আমি শুনিয়া মাতটা, আচ্ছা, কিতা অইছে তোমার ব্যাপার? আমার গরু একদিন রাস্তা বায়, ও বায় পথেদি যাইয়ার তারে পাইলাম, কইলাম, "ওলা ওলা গরু দুগু বেচতাম।" এ কইলো, "আচ্ছা, দেখমু রে বা।" ও বাদে কইলাম, "আচ্ছা, তে আগামী কাইল মানুষ আরেকগু যাইবো, আচ্ছা, তুমিও যাইও, গেলে দেখবা।" ও হে জিগাইলো, "দাম কত?" আমি কইলাম, "20,000 পাইলে বেচিলি।" আচ্ছা। ও মানুষ হগু আইছে এদিন। আচ্ছা। ও মানুষ হগে 20,000 কইছে, মানুষ যেগু আইছিল আর হগে 20,000 কইছে। আচ্ছা। হে আমারে অখানও কইছিল আর যে আমি যদি, তুমি 20,000 তো পাইতায়, যদি উপরেদি থুড়াথুড়ি আমি পাই, মনো করো 2-3 হাজার যদি পাই, তে অগুন তুমি আমারে যদি দেও, তে আমি কইলাম, "আচ্ছা, 2-1 হাজার ইতা নিবে গি যা। গরু যদি ইলা বেচাই দিতে পারো, তে 2-1 হাজার নিবে গিয়া।" ও মা তো ওলা করে। তে হুজুররে কুনু আমার নানি? না, দমলো, বাদে হে আইছে। হেও কিন্তু বাদ পরর দিন আইছে। ই বেচারায় গরু 20,000 কইছে, কওয়ার বাদে হয়তো আরো 1-2 হাজার, 5 হাজার বেটা উঠিল অনে। এ বেটা ডাইরেক্ট উঠিয়া কই দিছে 30,000। এ কইছে 30,000 দি আমি নিমু গিয়া। ও মাতে তো হি বেটা গেছে গিয়া। হি বেটা আর গরু আর ফিরে আর গরুর দামও করছে না, হি বেটা তার গেছে গিয়া। এর বাদে কারবারি আরো দুইজন আইছইন। আইয়া গরু দেখছইন। দেখিয়া তারার যেতা অউক, চায় তারার লাভ অউক, আর তারার যেতা অউক, কিতা বুঝিয়া অউক, এক কারবারি এইন গরুটা এইন 50,000 দি লইলাইছইন দাদা। এখন এ বেটা কয় তারে 30,000 দিলে। ইতা আমার মাতর লগে ইতা দিছইন দেবো পয়সা। আচ্ছা, তোমার ব্যাপার কিতা? তোমার তাইন যেলা কইতরা অলা। তান 20 রাখি আমার বাকিগুন আমি পাইতাম, আমি আর কুনু মাত জানি না। আমি বুঝাইছি, তুমি অইলে হুনো। আমি দলালি মোটামুটি ছাড়াই দিতাম। না, ইটা একবারে। তানে গরু বেচা আমি হিকাই দিতাম, হিকাই দিতাম। দলালি আমার কথা, আমি তানে গরু বেচা হিকাই দিতাম। তুমি তাইন দুজনে আমার কথা মানো নি? আমার কথা মানো নি ওখানে? আমার পয়সা অইলে আমি মানতাম, আর কিতা? পয়সা তো তুমি পাইবা, আমি মাত শুনো, আমার তুমি মাত। কিতা মাত মাতো? তুমি আমার মাতটা শুনো না। কও না। শুনো না তো, তুমি তো তোমার মায়ের কোন মাত শুনলাম না। তে, এক কাম করো, তাইন অইলা গরিব মানুষ। হ্যাঁ। আর গরু এখাল ফাড়িছো নি, ইটা বহুত কষ্ট করি। আর তুমি তো মন করো, উপরালায় তোমার তান এখন তোর দাঁত নাই রে, 10,000ও বিকতা নাই। আমি কই দাঁত নাই, একবারে কিচ্ছু নাই। তোমার, মন করো তোমার উছিলায় তাইন 50,000 বেচিলিছে। হ্যাঁ। এখন তাইন গরিব মানুষ, মন করো অগুন কিছু ফালিছইন, কষ্ট করছইন। তুমি এক কাম করো, এতনে 10,000 তারে দিলাও। আর দিয়া বেজালটা শেষ অই যাও। আমার কথা মানছো নি? তুমি মানছো নি? তুমি মাঝেদি মাতিছো, আচ্ছা, 10,000 দিলাও। তুমি 10,000 দেবায় নি? তখন মাতো। এখন তুমি মাজর মানুষ হিসাবে তোমার মাত তো রাখা লাগবো, ফালাই যাইতো না। আর ই বিয়ান দরবার করিয়া, মন করো, বিয়ান দরবার করিয়া একজনে আরকজনে মুখ কালা খালি সারা জীবন চলতা। ইখান তো ঠিক আছে। টেকা 10,000 আর 20,000 লাগি ইনো দরবার করিয়া, মাইর করিয়া, হো, লাস্টে কিতা, কত মানষে দেবা, ইতা পয়সা আমারে কত মানষে দেইন, ডাকিয়া নিয়া বেচাইয়া, বেচাই, মানষর গরু। ই তো ঠিক আছে, গরিব মানষর ইলা ফাড়া মারি ধরিয়া নেইন না। ও যে বুঝাইয়া কইতায় তানরে, আচ্ছা, ঠিক আছে, তুমিও গরিব মানুষ, মন করো, পাইছো দুই পয়সা। ও তুমি তোমার কিয়াস করি দিলাও, ও তাইনও দিলাইলা ইলা 10,000। না। ইলা মাত টানাটানি ইটা কইলা মাত হেমনে নু অইছে। মাত অউক, আমি কইছি মাত অউক, এর বাদেও মন করো, সমাজর ভিতরে মাত মাতিলে একজনে দিলাইবো, ইটা আর বাদ দেও। ওই গো, তোমার মাথার মাঝে, বুঝছো? আমার পয়সাটা দিন তা। আর ও 10,000 তুমি পাইছো, আমার কাছ থেকে দিও, বুঝছো না? ইখান ঠিক আছে। আচ্ছা। তে আর আমি যাই আর কি। ওই যাও গে তে, আর ইনো কাম নাই। বেটার গরু বেচাইলাম, বেচাইলাম, আর বড় বড় মাত মাতিছে দেখছো নি? আর মাতিয়া লাভ নাই। আর তুমি এক কাম করো, যাও গিয়া, আর তার টেকা 10,000 দিলেই হয়। আমি যাইতাম কুটুম বাড়ি বাড়াইছি, আর যাই গিয়া এখন। গরু কি তোর ছিলা? কিতা রে বা বেপারি সাব? গরু কিন বেচতায় না কিতা? হ্যাঁ। গরু দুইটা। তা বেমার উমার নি তা গরু? না রে বউ, লইয়া আনিয়া। লইয়া আনছো নি? ও। বেচতায় না কিতা? ও, বেচতাম। তা দাঁত ঠিক আছে নি? ও, দাঁত ঠিক আছে। ইস, ইতার উপরে খালি দাঁতও নাই একটা তাও। আমরা বেপারি গরু লইছু। ইটা কি জাত গরু ইটা? উপরে খালি দাঁত নাই কিতা লাগি? কিতা কইতা? বেপারি দিছো। তাইন তো বেজান ডাট বেপারি, বাক্কা আগর তো বেপারি। ইতার গরুর উপরে পাইলে দাঁত থাকে নি? ইতার নাই তো ইতার উপরে পালি দাঁত। আজ যদি রান্না তুমি গরু, লা, লা, গরু উপরে দাঁত থাকে নি? নাই তো ইতার উপরে পালি দাঁত ইতা। ইতা কি জাত গরু আনছো? বেঙ্গর জাতি গরু নি তুমি? কোন দিন করবে বেপারি অইলায় তুমি ইতা? আমি বেজান আগে বেপারি তো। মারি দিবায় না কিতা? তুমি যে তাও করো। আমি তানোর লগে অইয়া থাকি, বেজান আগে বেপারি তাই। মারি দিবায় না কিতা? তুমি যে লাঠি দিলাও। হয় বেটা, গরুর উপরে পালি দাঁত থাকে নি? নাই তো ইতার গরুর দাঁত, ইতার তে উপরে। গরুর উপরে পালি দাঁত থাকে নি? থাকতো ই গরু কিন্তু। থাকে না নি? না, গরুর উপরে পালি দাঁত থাকে না। তোরে কে কইছে গরুর উপরে পালি দাঁত থাকে? মারি দিবায় না কিতা? যে তাও বাও করো দুইজনে। মাথা মাথা, গরুর উপরে পালি দাঁত থাকে না, তে তুমি কও কি দাঁত থাকে? গরু এমনে জগতরা যাইতা কি, আর সময় কাটাইবে না আমার জন্য। বেয়ান্তাজ তুমি তাইন দুইজন বেপারি। কিতা বেয়ান্তাজ? ইলা গরু লওয়া তাইলে মানষরে কুদাই নিলা। তুমি গরু রসিয়াই না রে কাদিন। কত গরু লইলা? ইতা এত হুরু হুরু গরু, ওটা গরু, ওটা আজ জইবানি উদা। কিতা? ইটা ঘন্টায় 1 কিয়ার ছোয়া যায়, ইটা গরু দিয়া আজ। ও আচ্ছা, তে তো ইটা আজ চইনি। অয়। তে ঘন্টায় 1 কিয়ার চই যায় না। না, অইতো না, ইটা তোমার তান গেছে, ইটা লওয়া যাইতো না গরু ইটা। না, পয়সা আছে তোমার তাই গরু লইতা। পয়সা রে বেটা, ইটা তোমরা কিতা বুঝাইবা? পয়সা নাই আর গরু লওয়া তাইছো, গরু উঠলো বালি দাঁত নাই তে কিতা? পয়সা ইটা গরু ইটা ডাইরেক্ট কত গরু লইতাম পারমু। অইতো না তোমরা গেছ থাকি লওয়া ইটা, হাত। আউরি গরু লইয়া আইছো। ইটা গরু লইতে পারতে না, ইটা বহুত দামিয়া গরু। ইটা গরু ইটা লইতাম পারতাম না, যাও। 50,000 টেকা। আউরি গরু ইটা লইতাম না, আমি যাই আর গিয়া। ইটা গরু লইতে পারতে না।